zong khe a chuat phan noi ber noi le chong a khe ti khe an a lein le hi atlavek to a net to lo viu na rin omane a landa na mai chon mo e alla lo ngai mem chu kan phet se lo khe khe trinity dam do ina thok te ho chena in neoma sei ani bokkani tuna kan thir mek video hi trinity dam do in thang leimin kha ania tuna kan din na hi assam tribe in chong thuma ne chong thum na thangin kan han dinga leiwung ron tol tha hi lom ranga tun thleng nga ne lei chir diak ro lei the lo hi la vum thur bai ne hela hian bo kan huan trinity dam do in thang a kan om me ka re tu na hena thang among tak be be wa ka o wa chuan in khe a trinity dam do in tak chu khi la ma khana ni a hla khop ma hela thang chuan hla han ti le ma o an noi zone tha bor vel kha ni a ti khian tu na chuan sir poli ni nan sir poli in ve ka eng chen nge sir poli hian a chan the don riet kha a har ri khop ma ya ti chuan khi lai khian in sak lai khe concrete in sak rel lai la ala tin dingam boka khi pokhi ari piew mai the ni ro sura chuan chuan in khi khi lai in eng chong sam be khe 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 noi lam kana zu pang o khe khe a khiang lai ve zong zong khe a chuat phan noi ber noi le chong a khe ti khe an a lein le hi atlavek to a net to lo viu na rin omane a landa na mai chon mo e alla lo ngai mem chu kan phet se lo khe khe trinity dam do ina thok te ho chena in neoma sei ani bokkani ti chuan khi lai khana pia khianin ele indoor oma ke ke so sam tribe in a ne khi ele indoor khi do na tak so ran luari in na khria ta ke mi ring ta po ke ke mi ring anin kan khria de ring nong jang ve lam kan mo de de utle ken kan khria ke ke mo so anin ela hian hey po he ele in siam na dor te ni de utle ken kan khria kan khria ti khare de umai ni in alang alang ni in an khriat ta berane ke na chung zol train kan lat velenga tuan helai kan kut lok so he tiang vel hian ni tu na hian thil then dan so mo chuan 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 in chuan ke lai khe thin kung tlu om bokane thin kung tlu oma chuan in a tlu han tia o a ron tlu a he a then hi chu hai a ron tlu thlu a ron tlu thlu a he ta hian a ron zam tha a chuan thing tlu chu chuan khi lai me khe chu a tlu na in a tlu lo thing tlu tlu lo ani khe a bul lam chu tlu a ma se a kung a tak ro chu bo ruaka ala ding ti kha kan sai thiam dan mai ni ta sela hei hi trinity dam do in chau la ka de a trinity dam do in mong atanga chau la ka ne tu na kan mu he ve lam pang chim lam pang sai ania chuan in kan an chuak anga helai in kanom na in atang hian helai sitep po then avur avur chil khat ka ne lei wong le lei thing ron tol kha ve rin ngo tu na chuanin tu manan lo du to ri lo ani la hian tenki tenki te pom ta he tenki tu tenki nga na in ani ve la ma se he pon rau ka ka ni chuanin
ลายคีแกว่าการอาคุมวยมวยมาตัวนายนะอามินนะเสร็จเลยอันนี้ลายปอยเอกอินเฮเอกขัดเอกนี่เอกทมตุยเคียงเตามาโคเตียงไปเฮนี่อะส่วนนี้กันมุทียมันเคสีร์ปอลีนี่นันลินสักครับมาอย่าตัวนะเฮนเอลายเฮนทิลเฮนเซนสักครับมาอย่าเอลายเลมินาบังคันอันทรานส์ฟอร์มาร์เตเลอันan engine hemi dam do in el eng pek chho na khol poi mo tak te po achia ni in kan rhea amin kachia ni ten kan an rhe kan rha so lem kan rha lawa ke ki la te po kha in ban in ban ruak te po kan mo ke keng khe in liang te in ban te in mal vel teอารัวกันอมราจอมปุยเฮาสุดทั้งละมังรนตอลละตัวสุดเตียงเวลสุดทิลเทนดานอันเดรีอ่ะเสียจังเหล่ากันเดลเล่ไหมที่ส่วนนี้กันนั้นเล็บเพลเดี๋ยวครับตั้งตัวนั้นส่วนนี้อาชิมลำปังอากันอมะอาชิมลำปังอะเดี๋ยวเล็กกันอมเรียนในตัวนะตักสอนหม้อส่วนนี้กันอันซูมังคีนักการมองประคันเราหลังมาคีคีโกเอลอันที่คีคีอันอิเล็กทริกเจเนเรเตอร์เองเปียกส่วนนักโคลสิขัดอันนี้อรินอมเล่อันนี้คีปอคีดินมันเดาท้องอดิ่งรีเมกนินกันเรียเตียงเวลฮีที่ลมดานันเนียตัวนะส่วนนี้สิร์พอลีนันลีนเวก้าอลันดาร์ไม่ชวนเองเองเช่นไงหิมตะกาอมดอนตีเรียดเทียมฮัทเรียวอันนี้ชวนเองนะทั้งลำปังสวยที่เวลคนเนี่ยทั้งลำอาชวนเองไม่ได้ปนเล่าตัวเว็บกันเลยเฮอินตักเฮอินรัวกันเนี่ยให้พ่อเฮรัวตัวบกันเลยอันรัวก็แว่อินรัวปันนี่อินรัวปันนี่ออกมาเฮ้ยอรัวกันเลยให้พ่ออินรัวอันนี้ที่ค่ะกันสวยทาร์นิสเซล่าช่างเออมชวนนั้นอักลำเฮ้ยตีลังเลล่าเคกีลาเคมันรัวจิมมันรัวเชียอินจิมเชาบุงเบลติคิติคยานอัลเลตเรมรูมาเคลายเวลคยานกันมุเทียนมิมเตียงเวลเคอเนริยะตัวนาเฮียนินตัวนักการเคลียร์ลายฮีทรินิตีดัมโดอินอันเดียอังกฤษชื่อว่า Trinity Hospital ตีนแต่ปออันยังสุดยังไปสู่การันตีระตูนนายาไม่ส่วนนินเมื่อถึงที่เลี้ยมส่วนอมเรียดอันนี้เสียแล้ววะอามารถส่วนอันนั้นเสียเอ็มนี่นั่นแสดงว่าอันนั้นสานิทิกะให้สิรพลินเฮอันลินสักครบมาสิรพลินเฮียนเองเช่นเงี้ยฉันโดนกันเรทเฮลวะเคบุงวัชยาแต่บุงวัติเชตเตโฮเคอันนี้คิงเฮาจงจงเคโมเตียงเวลเคอันนี้คิงตะคีเทฮายแต่อันนี้ที่ขานินอะไรที่เดอรินุกไม่เนที่ขาอันนี้ริเอ๊ตัวน่ากันอมน้ำมนต์เฮไอโซลปิยะชิมลำปังTrinity dam do in pia heta nimena kong leimin leivung kong chak leitol ina
กองตีปินน้ำมุนาคานกันอมเวลแม่กันเนอะทีชัวนินเฮลายเฮอมุนซิมซิมาเฮกันเครียดเทียมเทนตูดชัวนินทีนี้ตีดำโดอินเขียกันอมันชัวโซโซไลโซทีนี้ตีดำโดอินเฮลายจังเฮียนินกิโลเมตรนี่อัดลิงไม่ไทยสุดที่เวลชัวนี่ลักคบมาอะส่วนกันเรียดเทียมเทียมโดยการตรวจส่วนที่นี่ที่ดำโดยในจังหวะชิมลำปังร่องกายไอโซลอาจังหวะชิมลำปังปานะขวลจินตูร์เตตานะจงใจนะมุนอันติจงใจนะขวลบุกจงใจนะมุนจะจงใจจดนะขวลบุกข้ามีเปียเดี๋ยวล็อกชูมีจังส่วนมีเครื่องเป็นส่วนเป็นจะทั้งสมงานการบอลเวบอร์เวลันยังตัดจงสมองชุดยังบอร์เวลส่วนนี้จงใจน้ำมันทั้งอินเฮลัยเลยมินน้ำมันนี้เป็นจะบอร์เวลเกี่ยกันเป็นส่วนกันเป็นแข็งไม่โดนนี่ตัวนั้นส่วนนี้คงเหี้ยอัดหลังเรียอามารสุขีสักลำเคอารันมินนะอาบุลลำปังเคอังเกตเหล่าเรียวเดี๋ยวเห็นอะไรงั้นเคกันหันซูมเวลางั้นเลยลุงเกตเหล่านี่เดี๋ยวเห็นกันเสียอันนี้เคกันหมดเทียมดานันเนี่ยลายทั้งเห็นมวยนั่นเสร็จไหมส่วนนึงเคอักกักอักกักขี้อักขี้กักขี้มาเวลแต่ปอเขมอส่วนเฮ้ลายปอเฮอักขี้กักข้าอมบกันเฮ้ละมาปอเฮียนกันมุดเทียมไม่เห็นเขียงลายเวลแต่ขี้อักเง็ดเหลาเรียวเอ็มกันหันเตียนหลันดันไม่เหมือนส่วนเอลายเวลเฮรัวเตอละรุนสูรแรงงานนี่ส่วนนินอัลตละเลระวังติพ่อฮิอสุยเทละวันนี้สุดยังเปลส่วนนี้อ่ะเดี๋ยวใครเฮียกัลเร็งบกติฮันส่วนนินชิมลำปังอ่ะกันนั่นกัลเพียตัวน่ะฮันชิมลำปังอ่ะจังกันมาลากเวลดอกเนตัวน่ะกันนั่นเองกวยเฮรังละตัวน่ะลายบอร์เวลฮิอากงอมดานฮิมเสียดแบนันอ้อคู่ลายควันคงก่อยอาอมตาคู่มีเปลี่ยนลำสู้หัวเงาหมุนรำเตะอันนี้ต่อเดี๋ยวไม่กันเสียอ่ะติดชวนให้กงฉักลำปังอมดานชวนเนี้ยหลุงนาวโอ้โหตัวน่ะปอกคานรอนชิมอารอนชิมตีละเลยหลงทีละรันตานี่โซวังซ้อนเฮลาเฮนรีตักอมซีนี่ละวะเนี่ยเคเคกงชักลำปังกลางกลางปองอันนั้นไม่ยังซื้อกลางปองอันเนี้ยส่วนนี้การหันเพลเดอนเนี่ยเฮ้ยกันมาลากส่วนนี้กันมาลากก็เลยฮะนิดเลวเล็กนี่กันเสียขี้ลายเวลตะเคียนขี้ลายตะโปเคร่อนลากอันละร่อนเคลดอนเสียงใบขี้ลายเฮาตะเคียนโมเสียงตะกินเสียงตะกินอัดเสียงอะไรอรุณแต่ชาดอนตีค่ะส่วนนึงเทียนมอเตอร์สุได้บักค่ะอันนมเบร์เรงนี้ไอ้เฮียรำแข่งอมดานเวลเฮียงเวลเฮียนี่อาเฉเวลสมอทั้งลำปังคุสุเลนกีร์อันนี้เลนกีร์เฮียนี่อาเราแม่ไม่เนี่ย
เทนี่พอกันการเพย์ดอนาโซ่และซามเบคิมพักดินเกอินารอนโซ่เพียเลียร์ซีนันรอนโซ่บอกะกันหันการเพย์ดอโดนันนี่เฮลัยเวลฮีที่ลมดานส่วนเนี้ยรอนจิมคานี่นี่มินลำคานมั่วเด็กสินค้านั้นเอลายเวลีคิลายเวลตักขีอุ้มดานโซนีโอเลโอเลเลียดเฮรอนกาเลสักโตกันเฮียสักโตกันรอนกลมาเสะอาจักงับเลเลวนี่ติเวลโซนีอะคีลายคีที่ลมดานส่วนนี้อะส่วนนี้ลำปังไม่สดเจ้าละใช่ทั้งลำปังคีลายเบลคีโอเคยังเบลคีนี้อะส่วนทางลำปังเวทุงอ้อทางลำปังเฮเลี้ยงกีร์อันนี้เลี้ยงกีร์คุณอันเดินดุยลุกตุกันให้ดูลำปังเสืออันทั้งเวไหมอามารอดสือคู่คู่กองทั้งลำปังคานี่มีเสียงตำเล่ไหมมันเสียงนี่เสียงไหมวันนี้เตียงเวลีเทียนเทียนดานส่วนนี้กองทั้งลำปังเฮกันหันลุยแวงเจ้าโอ้คู่อาคามเก้าอาคามอ้อยบุรบิร์บิงบุตบุตไหมเนี่ยยังเวลคูทิลเทนดานซูอันนี้ส่วนดูนะเห็นกันชิมลากเล็ดตัวที่ค่ะกันหันปวงจารอิเตสเซอที่ค่ะนี่ทั้งปุ๋ยซูอลาวนิตาส่วนเฮลัมปังเฮสักลัมปังค่ะอันนี้ส่วนนี้โซ่ไล่โซ่จงใจนะจงใจนะคุณกันตีค่ะอันนี้ส่วนในเรื่องของชักลำปังข้าสุนิมเลเรนนิมเลเรนอากาศดีอันนี้โวลทัสมัลสอมเฮาส์เตส่วนอันมานี่ดอร์บุงรัวเลยสักตัวจงเต็นเฮน่ามิจารมปุ๊บปุ๋ยFree delivery and perfect don tile JIT management san marite chuanin and sound system rang tele music musical instrument rang te zauram mi pui pol rang te kauhan te nena lonin apungom loven englai point an pi chuak thei reng ani ti kha kan han tar lang ani e du sak takamin thle tu zong ten zawain lalpan malsom vek cheuro se